อยู่กับกูสร้างแต่ปัญหา กินแต่เหล้า มาอยู่นี่ยังเมาเหล้าหึงอยู่ กูบ่ได้คุยกับมึง กูคุยกับนี่ ครับ อย่าสร้างปัญหา กูสอนมึงตลอดว่าอย่าสร้างปัญหาให้สังคม สภาพมันไม่แน่นอยู่วะ มานั่งขอทานได้ไหม แม่นครับ ฮะ มานั่งขอทานเลยเดี๋ยว มานั่งกระโปรงขอทานเลยเดี๋ยวครับ ชีวิตมันเป็นแนวนี้วะ ฮะ อะไรครับ กินเหล้าเรื่อยๆ นี่ บอกเจ้าว่า ค่ารักษา 24,000 ผมเดินเรื่อง ผมแล่นหา สามปี ได้ข่าวว่ามึงนี่เลาะกินเหล้าอยู่ในเมืองอุบลมาโดนเลยใช่ไหมบอล โอ้ ได้ครับ เร่ร่อน ก็คือเร่ร่อน บ่กลับบ้านกลับเมืองเลย เลาะกินเหล้าอยู่ในเมืองอุบลเลย กูได้ยินข่าวมาหลายแล้วว่านั่งกินเหล้าอยู่หน้าโรงพยาบาลสรรพสิทธิ์กับแก๊งมึง นี่มันแก๊งเดียวกันบ่นี่ วันนั้นผมขายของครับ ไอ้เพิ่นคือจะขายของ ผมจะขายน้ำผมแต่ก่อน ขายของน้ำกันด้วยกัน มันถืกรถชน แค่ให้มัน 24,000 พุ้น คือมึงกับมันคือบ่สารภาพอ่ะ เพราะว่าโอนมันผิดนะครับ ฮะ ผมการรักษามันผิดแล้ว บ่ล่ะ มึงคือบ่กลับไปอยู่กับครอบครัวอยู่สารคาม ผมก็บ่ฮู้แล้ว ผมกลับไปเรื่อยๆ ออกจากโรงพยาบาลครับ บอกก่อนที่ผ่านมามัน 2 ปีนะ มึงออกจากกูนี่ พาคนไปอยู่บ้านแล้วครับ กลับมา บัดนี้ผมกลับขึ้นมา แล้วบัดนี้ ต้องว่ามึงหนาไปไกลๆ ดิ มาถืกไอ้รถชน รถชนแล้วบัดนี้ มึงคุย มึงว่าเดี๋ยวมึงชื่อหยังนี่ ครับ ผมชื่อนายเดชณรงค์ เมืองจันทร์ครับ โอ้ สุภาพ กินเหล้าหึงเลย คือเก่าเลย ครับ ชื่อนายเดชณรงค์ เมืองจันทร์ ถืกรถชน เพิ่งออกจากโรงพยาบาลมาครับ เงินไป 24,000 พุ้น ทุกมื้อนี้ไปอยู่ไส นอนไสทุกมื้อนี้ นอนข้างถนนหรือนอนเฮือนคน นอนกลางถนนอยู่แล้วครับ เอาแล้วทุกมื้อนี้ดูแลมันดีเลย เอาไอ้ลุกมาบอกสู่ฟังดิ ฮะ มันเป็นยังไงก่อน ยังไง ทุกมื้อนี้อยู่กัน เออ เฒ่าแก่ เดี๋ยวไปเบิ่งร้านเฒ่าแก่ครับ อยู่นี่ เฒ่าแก่คือเฮ็ดหยัง ก็ขายของนี่แหละครับ รับขายของ แล้วบ่บางทีเราเฮ็ดหยัง เขาเรียกก็ขาย แต่ก่อนมันพิการ ยังมันเฮ็ด มันบ่มีปัญญาแล้ว คือ แล้วบางทีมึงนอนไสอยู่ไหน นอนนำผมนี่ล่ะ ห่างกันที่นี่ล่ะ แม่น นอนอยู่นี่ นอนอยู่นี่ ห้านเขานี่ ฮะ ก็ห้านเขานี่แหละครับ หน้าวัดไชนี่ แม่นครับ เพราะว่ามีหยัง มีผมมีแกก็ยุ่งให้เบิด ครับ แกก็บริการเบิด ร่วมกัน เฒ่าแก่ชื่อหยัง เพิ่นเปิดร้านหยัง เปิดร้านขายของธิดา ไปรับของมาขาย ครับ แสดงว่ายังรู้จักค้าขายอยู่แม่นบ่ ครับ แล้วมื้อนี้คือสภาพมานั่งขอทานเลย มันวัดสภาพที่ ฮะ ไปบ่ได้แล้ว ถูกรถชนนี่ ผมไปบ่ได้ ย่างบ่ได้แล้ว มันสภาพแล้ว แล้วกูกินเหล้าคือมึงนั่นแหละ ฮะ มันก็เป็นบ้าง เป็นคนมือเป็นคือเก่า อยู่กูบ่ได้ก็ย้อนกินเหล้านี่ละมึง บ่ครับ เขาบ่ได้กินเบิดมื้อเด้ครับอ้าย บ่เบิดมื้อแล้ว มันค่ำแล้ว เหล้ายังหึงอยู่นี่ บ่ ก็กินกับยำมื้อ ก็ละเถียงกู ห้วย เออ กูอยากให้มึงได้ดี มึงที่เรามานั่งขอทาน เสียชื่อกูว่าเขาว่าลูกน้องจอนนี่ กูจังได้แล่นมาเบิ่งมึง ครับ ก็ละเถียง โทษได้หลายๆ ครับอ้าย มาที่ทั้งคือทั้งไกลมาเฮ็ดโต มึงเบิ่งที่ล่ะ อยู่กับกูแบบสร้างแต่ปัญหา กินแต่เหล้า มาอยู่นี่ยังเมาเหล้าหึงอยู่ บ่แปลกดอก มึงถืกรถชน มึงกลัว มึงย้อน มึงเมาเหล้าแม่นบ่ล่ะ บ่ เจ้าคือจักดีแท้เดี๋ยวนี้ ไปนำกัน เออ กูบ่ได้คุยกับมึง กูคุยกับนี่ ครับ เออ บางทีมึงอ้างชื่อกูไง ครับ ครับ ขอโทษหลายๆ ครับอ้าย อย่าสร้างปัญหา กูสอนมึงตลอดว่าอย่าสร้างปัญหาให้สังคม ครับผม เออ แดกเหล้าเมาเลอะเทอะไปเรื่อยแล้วมึง ครับอ้าย มีบ่ลูกพี่มึงปากดีๆ สินี่บ่ เออ บ่ได้คุยมันซ้ำ ครับ เดินนะครับ พอดี หม่องอยู่หม่องนอนมีจังได๋ บอกอ้ายฟังดิ กูเป็นห่วง ครั้งหนึ่งมึงกับน้องกู ครับ มีหม่องอยู่หม่องนอนน่ะแม่นบ่ หม่องนอนจ้ะ เออ ก็นอนกับลูกพี่นี่แม่นบ่ ครับ เอาเรื่องนอนข้างทาง ครับ แล้วกินอยู่ไหนนี่ ยามหิวข้าว อยู่ก็คือ ย่างเข้าไปขอไอ้อยู่ในวัดนี่แหละครับ สรุปแล้วบ่กลับสารคามแล้ว พ่อแม่มึงฮู้บ่นี่ว่ามึงมานั่งขอทานอยู่นี่ ลาวฮู้บ่ เพิ่นบ่ฮู้แล้วครับว่าผมมา เพิ่นเขาแจกข้าวหาแล้วบ่บัดนี้ ติดต่อได้อยู่บ่ ติดต่อพ่อแม่ได้อยู่บ่ อันนี้ เอาเว้าให้พี่น้องมึงฟังเลย เออ ครับ มึงยังมีชีวิตอยู่ว่าซั่น พ่อแม่ตายเบิดแล้ว เออ เหลือแต่พี่สาว บอกเอื้อยเพิ่น หาเทื่อเพิ่นคิดฮอด ครับ เออ เอื้อยเอ้ย ผมก็อยู่พี้แล้วเด้อ อยู่เมืองอุบลพี้ละ เอาเท่านี้ละครับ เฮ้ย โตมีร้านเงินสดปะ ให้ยืมก็ได้เงินสด ให้ยืมได้ โอนคืนมีบ่ครับ เดี๋ยวผมโอนให้ เอาจัก 300 อ้ายใช้เงินไปกินข้าวนะ มีหยังเดือดร้อนก็จั่งแล่นไปหาอ้าย เข้าใจบ่ ครับ เฮ็ดจั่งใดก็ตามซ่าง อย่าสร้างปัญหาให้ผู้คนรอบข้างและสังคมส่วนรวม เข้าใจบ่ เออ เอามา 500 อ้ายยืมก่อน เอาไปแลกเงินเซเว่นหน่อยได้ไหม เดี๋ยวอ้ายใช้เงินไปติดตัวไปกินข้าวเด้อ ครับ เอาไว้กินข้าว ห้ามเป๊กเด็ดขาด รู้เรื่อง ครับ ผมรับปากครับ กูมานี่ด้วยความห่วงใยมึง ครั้งหนึ่งมึงเคยเป็นน้องกู กูเคยให้ข้าวให้น้ำเกลือมึง เข้าใจบ่ ครับ กูอุตส่าห์ว่ามึงสิออกไปอยู่ทางอื่น แล้วไปหางานเฮ็ด สุดท้ายมึงก็มารอตระเวนเร่ร่อนกินเหล้า มานั่งขอทานซ้ำ ไทบ้านไทเมืองเขาฮู้ว่ามึงเอ่ยตลอดว่ามึงเป็นลูกน้องกู กูยอมรับว่ามึงเป็นลูกน้องกู กูก็บ่ทิ้ง กูบ่ได้อ้างว่ามึงบ่เป็นลูกน้องกู แต่คันเรียกว่าเป็นลูกน้องกูต้องเฮ็ดตัวให้ดี ครับ เข้าใจบ่ ครับผม เออ ผมรับปากครับ เอาติดตัวไว้กินข้าว ครับผม ไป ขอบคุณหลายๆ ครับ ผมบ่ต้องไหว้กูดอก มึงสรุปแล้วนี่ไปหาเฮ็ดแนวอื่นได้บ่ แทนเรื่อง แทนการขอทาน ไปหารับของย่างขายหรือยืนขายทางใดได้บ่ จะ แบบนี้มันบ่ถูกต้อง เป็นเขาเรียกว่ามันผิดกฎหมาย การขอทานมันผิดกฎหมาย ครับ ไปขายของตลาด เออ ไปหารับของคืออ้ายเพิ่นน่ะมาขาย ครับ เซานั่งขอทาน ครับ ผมรับปากให้ การขอทานมันถือว่ามันเป็นผิดกฎหมายเมืองไทย ครับ เนาะ รับปากให้ เออ แล้วมันถือว่ามึงกับ 32 ประการ บักสาธิตยังย่างบ่ได้คือมึง มันยังบ่จักเฮ็ดเวียก ครับ บักสาธิตมันแฮงลอยกว่ามึง มันแล่นยังบ่ได้เลย มึงแล่นได้บ่นี่ เอามึงแล่นดูมึงนี่ แล่น แล่นได้อยู่ ครับ เอาแล่นไปก่อนดิ แล่นเร็วๆ เออ มานี่ มาที่นี่ มึงก็แล่นได้อยู่ มึงทำท่านั่งขอทานซื่อๆ นี่ เซาแดกข้าวแล้วก็จะมีไป มื้อหนึ่งเป๊กเต็มมื้อละจักบาท ก็ประมาณมื้อละกั๊ก มื้อละกั๊ก ครับ ได้หันปัก เป๊กเบิดมื้อ บ่ครับ แค่กั๊กเดียว เซาขอทานนะ ไปลองหาใส่สมอง หาเฮ็ด เลาะขายของนำตลาด ครับผมนะ ผมรับปากได้ เออ คันกูทราบว่ามึงมานั่งขอทานอยู่นี่ มึงโดน ผมรับปากได้ กูเอามึงส่งกรมกระทรวงพัฒนาสังคมเลยเด้ เอามึงเข้าสู่พุ้นเด้ ครับ เออ แต่สภาพมึงจริงๆแล้วก็บ่ มันก็ไปเปลืองเงินหลวง ค่าข้าวหลวงซื่อๆ มึงหากินได้ แต่เพียงแต่ว่ามึงก็แดกเหล้าหลายโพด เซาแดกเหล้าก็พอ เออ ไปหารับจ้าง หรือว่านั่งซื่อๆ นั่งหยังโบกรถโบกรา ตามร้านอาหารโรงแรมพวกนี้เขาก็ยังได้ คันมึงเซากินเหล้า ครับ เพี้ยนย้อนแดกเหล้าหลาย เซานะ กูมาบอกให้เซาขอทาน ไปหากินโดยสุจริต ครับผม รู้เรื่อง ผมรับปาก จับมือกู ครับ ผม ไปหากินสุจริต ครับ คันบ่มีทุนตั้งโตก็จั่งมาหาอ้าย กูสิเป็นทุนให้ ขออย่างเดียว มึงลดการแดกเหล้า มึงอะเป็นบ้าย้อนแดกเหล้า เนาะ แม่นอยู่ดอกครับ เออ เท่านั้นละ กินข้าวแล้วยังนี่ ยังครับ นี่ละ ไปซื้อเอากินเด้อ ครับผม เออ เอาเงินไปซื้อข้าวกิน ครับ ฝากผมเด้อลูกพี่ ครับอ้าย เดี๋ยวสิพามันกินเหล้าหลายเด้อ พามันขายของ เออ มันบ่สบายซื่อๆ เออ ครับผม ขอบคุณหลายๆ แม่นำคนผมเนี่ยขายของนี่ล่ะ เออ เอาเซาให้มันขอทานนะ ครับ มันผิดกฎหมาย เพราะกฎหมายเมืองไทยเขาบ่ให้ขอทานแบบนี้เด้ พวกมาขอทานมีแต่หนีประเทศเขาอะ หนีเขามาพุ้น พวก แกให้คนละ 10 ถุงย่างขายเลย เออ แม่ นี่ นี่ถุง 60 บาท ก็เอาอุดหนุนผมแน่ครับนี่ เอาซื้อเลยวะ ซื้อว่าถือนี่ เอาถือขายได้อยู่นี่ล่ะ 60 บาท สิ เออ คันบ่กินเหล้า มึงก็แดกเหล้าหลาย กินคือกัน ลูกน้องเคยเกือเคยเลี้ยงไว้ มาได้ใส่อีก ให้โอกาสอยู่ ผมเป็นปีด อยู่กับผมกับเพี้ยนกินเหล้าหลาย สภาพครับ เอา ให้โอกาสเด้อ เป็นกำลังใจเด้อ ขอขอบพระคุณนะครับ มาเว้า มา มึงมาทักทายเขา ขายสิบ่ได้มี เขาจำมึงได้เบิดล่ะ ประเทศไทย ผมขอขอบพระคุณ นั่งขายสิบ่ได้จับ ใช่ ใช่ นะครับ ที่ไอ้จอนนี่ ที่ว่าที่เคยอยู่กับเรามาแต่ก่อน นะครับ ถ้าว่าสิ่งใดที่ว่ามันบ่ดี ผมก็ขอโทษขออภัยด้วยครับเด้อครับ ขอ เอาสิ อ้ายสิกลับมาเบิ่งมึง เบิ่งอีก 2 มื้อ กูสิกลับมาหามึงอยู่นี่ กูสิเบิ่งว่าสภาพมึงสิเปลี่ยนไปบ่เนาะ ว่ามึงสิลดปริมาณความเมาจังซี่ลงบ่ ครับผม อีก 2 มื้อ ครับ ถ้ามึงเฮ็ดตัวดีนะ เดี๋ยวอ้ายเอาเงินให้ติดตัวไว้กินข้าวอีก ครับ เนาะ ครับ อีก 2 มื้อกูจะมาหามึง เจอกันอยู่นี่อีก 2 มื้อ ครับ สั่นว่าสั่นกับมื้ออื่นก็ได้ ครับอ้าย เออ กูอาจจะมาซุมื้อก็ได้ ครับผม เดี๋ยวที่ จักบาท ขายอย่างไรคุณก็มีคุณแหละตลาดเจ้าลูกเป็นแหละ ขอบคุณหลายเด้อ ลูกน้องเก่าเคยอยู่นำ มา เคยพวกมาได้ใส่อีกนะ มาขอทานแล้วตอนนี้ ให้ความใจหลาย โอเค เฮ้ย เฮ็ดตัวให้มันดีเด้อ ครับ โอเค ไปเฮา สวัสดีครับ นั่นได้เลย